އައްޑޫ ސިޓީ ފޭދޫގެ ކުދިބާކިންގެ ޝުޢޫރު. އެކުދިން ތިބީ މިކަހަލައި ނަލަ ބީޗަކަށް އެދި އެދި. އެއްވެސް ސަރުކާރަކުން މެހެއްތާން އައްޑޫ ސިޓީއެއް މިކަހަލައި ގޮތަކަށް ބީޗަށް ހަދައިދެރެ، ދަތެރެޔަށާއި ދޭގަނޑި ހަނާއު ހިތްފަސޭހަ ތާން ހަދައިދެރެފަޔަކިނެ. މެހޭ ދުވަހަށް އެންމެ ގިނައިން މީހުން ދޭގަނޑި ހަނާއު ހަމައެކަނި ތާކަށް އޮންނައި ހަންކެޑެ ބްރިޖާ އެކަވަރި. އޭގެތެރެ ދެން އެނީ އެކި ރަށްރަށީ ހަދަފައި ތިބި ފަތާ ޓްރެކްތަކަށް. އުފެދުމެއް އައްޑޫ ސިޓީއަކީ ގައުމަށްތެ ރަށަކަށް ބިނައި ހަދަތަ. އެހެންވެ ނަލަ ދޮންވެލިގަނޑަށް ނެތި އޮންނެކޯ އެނެކެޑުން އެހެއި ކުނިބުނި އެޑާމެ ހިތަށް ފިނިކަން ހޯދާށާއު ކޭފަޔަށް މިތަންތާން ބާކިއެނިސް އެތަ. ދޭތެރަކުން އެ ފަންނަކި ކަވަރިއަށް ތިބޭ މީހުންނާއި ކޮންމެސް ޖަމިއްޔާކި ބާކިން ގޮސް ކަޅިބިތާއި އަތިރި ސައުފް ކޮށްލުން ފިޔަވައި މާ ބޮނޑަވަރަށް މީނެތާކަށް ނިކެރަތަ. މެހެން މިކަން ހިނގަމުން އޭވޭލެއި މިގޭ އޯގަސްޓް މަހިއެތެރެ މަރަދޫ މީހާ އަތިރި ސައުފް ކެރާވެރި ނަމޫނާ ދައްކަލިވަ. މިތަން ބަލަގެން ތިބެފައި ފޭދޫ މީހާސް އަތިރަވެރި ސައުފް ކޮށްގަތަ. އެއްކޮށް ވަރަށް ކުޑަކޮށްދީ. ދެން އެއްކެ ކޮވިޑު ކަންތަކާއި އަހަރެން އެންމެން އެއްކޮށް އެއްކެ ރަށި ތިބެގަން މިފެރޭގަ ކުދިން އަހަރެން އެއްކެ މިތަން ގޮނޑަކޮށް ނެތިގަން ސައުފު ކޮށްގަން މިތަން މީހުންނަށް ހިތްހަމަ ޖެހޭ ދެކެ ވަރަށް ގިނަ ކުދި ކުދިންނާއި އުމުރުން ދުވަސް މީހުން ނާސްސެވެނެ. އެންމެން ދެ ގޮތުން ވަދެ އަހަރެން އިސްނާގަން ފެށި ކަމަށް. ދެން މިއާ އެތެރެ ތެވެނެ ދި ދެން ކައުންސިލްގެ މައްސަލަތަކާ މިކަހަލަ މައްސަލަތައް ދެން އެކަން އަހަރެން ލަފާ ކެރެނީ ޔާ ހަމަ ހައްލު ވޭ. އަސްލުގަނޑުގެ މިތަނަށް މީ އަސްލު ބޭނުން. މީ ފެނެނީ މިތަ ބޭނުން އަހަރެން އެއްކެ މީހުން ހިތްހަމަ ޖެހިގެން މިތަނި އާސްސެ ތިބެ ދި ދެން. މި ހަޓުތާ އެއްތަ ޖެހިމެ ދެން ފަސޭހަ ވޭތަ މީހުންނަށް ދި. ދެން މިތަނަކީ އަހަރެން ޕްލޭން ހިންނަނީ މިތާ ހަމަ ބާބެކިއު ވެސް ޖެއްސޭ ދެން ފެމިލީތައް އިންނެ އެތަ އެ އިންތިޒާމެއް ހަމަޖައްސަ. ކުރިން މިތަނަކީ ވަރަށް ގޮނޑަކޮށް އޮތްތަން ދީ. މިތަނަކީ ހަމަ އެއްކަލެ މީހުން މަސް ކަނޑަހެ މަސް ކަރަގު ހުރު އެޑަހެ ހަމަ އަހަރެން ދިޔަގަނޑި ތިޔަވެރި ސާސެ މީހާ އެއްތަ ދިޔަޑަތާ އަޑި ހަމަ މި ތިޔަ މީހުން ބޮލެ މަތިން އޭނެ. އެކަން ދެންގެ ވަރަށް ރަނގަޅަށް މިތަން ވޭނޑެ މީހުން. ދެން ހަމަ ނެޕީ އޭތި މީތި ވަރަށް ގިނަ އެޑަ ތާ. މިރަށު އޮންނަ މިތަން މި ވިންދާ އެކަނި ދީ ބީޗަކަށް. ދެން މީހާ އޭށި އެތާ ދީ. ދެން އެގޮތުން ހަމަ ތިން އަހަރެން ފެއްޓި. ދެން ފެއްޓި މިކޮ އެއްވެސް މީ އެއްވެސް ހަމަ އުރާކަސް މިއަޑެ ދީ. ކުނި ބެލިހެއްޓެވި ނިއަޑާގެ ތާ ދީ. ރައްޔިތުން ވެގަން އެންމެން ގުޅިގަން. ވަކި މީހަކާ އިސްނާގަން އެގޮތަކަށް ކެރާގަން. އެންމެން އިސްނާގަން. އެންމެން އެއްވަރަކަށް އޮތްނަގަތި ވެގަން. އިންވޯލްވް ވެގަން. ކުރިޔަށް ގިނަ. އަދި މިތަ އަހަރެން ވަރަށް ގިނަ އެއްތަތި ހަރަކެރާ ވެގަން. އަދި ދިޔަގަނޑި ޖަހާ ސްލައިޑާއި މެހެން ވެގެ. ދެން ތެތަނަކީ ތޭ ބިއްދަރުންތައް ވެނެ އެއްތާގެ. ތެތަނަކީ އަހަރެން އެއްކަ މި ސަރަހައްދަކީ ވަރަށް ގިނަ މި ފަހަކާ މިތަން ސައުފު ކޮށްލީމަ ވަރަށް ގިނަ ފޮޓޯ ނަގާ އޮތްތާ ޕާޓީތަކެއް. ވެޑިން ފޮޓޯ ދެން ބާތްޑޭ ޕާޓީވެސް މިތޭ ބާވީ. ގާގަނޑަކަށް ތިން ތިކަންނޭ ދޭތި ކަންނޭ ބާވީ. ދެން އެހެން ވާސް އަހަރެން ވެޑިން ޕެވެލިއަން ގޮތަށް މީހުން ފޮޓޯ ނެގޭލެކ އަހަރެން އެޔާ ހަދާގެން އެއްގަމު ބްރިޖެއް ލާވެ. ފޭދޫ މީހުން ސައުފް ކެރާން ނުކޫ ހިސާބުން މިއޮތީ ދެގެރި ތަޅަގަންމެ ކައްގަލަށް 12 ކެރާށި އޮބިނާ ހިސާބަށް ވާސެ. އެއްކެޑުން ނުކުތީ ފޭދޫ ރައްޔަތަށް. އެނެއްކެޑަށް މިތިބީ އައްޑޫ ސިޓީގެ އިންތިޚާބީ ކައުންސިލަރަށް. ކައުންސިލުން އެތައް މަސައްކަތް ފަށާވެގެން އިންވަކިކެރާ ބީޗަށް ސްޓާފުން ފެނޑުއިކޮށް، ފޭދޫ ބީޗު ނަލަކެރާ ބުރަކޮށް މަސައްކަތް ކޮށްކޮށް ތިބި ރައްޔިތުންނަށް އެކަން ގަބޫލެއް ނިވެވެނެ. އެ އާ ބާކިން އާ ތާކަށް ފަހަލައި، އެނަކަލަ ސައުފް ގެޑުމާގެން އެވެރި ވޭނޑިގަތަ. ކަންތަކައި ޖެހެނެ އެހިސާބު. މިކޮ ކައުންސިލުން އިއުލާނެއް ކެރާ ޖެހެނެ މި ކައުންސިލްގެ ސްޓާފުން އެތަނުގެ ބިން ސަރވޭ ކެރާ ޓޯޓަލް ސްޓޭޝަން ހިފައިގެން ގޮސް ސަރވޭ ކެރާ ގޭމެ ގިނިގެ އިންސްޓްރުމެންޓްތައް ނާގެން. އިންސްޓްރުމެންޓްތަކީ އޭގެ މި އެތެތި ބޭނުން ކެރާ ގޮތުން، އުހުއްލާ ގޮތުން، އެއްލައި ވައްޓައި މިކަހަލަ ކަމެއް ދިމާގެ އޭގެ ކެލިބްރޭޝަން ގެއްލި އޭނެތް. އެ ގޭމެ އެކަން މި ރާއްދޭކި ނޭ އެ އިންސްޓްރުމެންޓް ކެލިބްރޭޓް ކެރާނެ ތާކަސް. މިގެ އަހަރަށް ހުޅުދޫއަށާއި ފޭދޫއަށާއި ދެ އިންސްޓްރުމެންޓް ގަތީ ކޮންމެ އެއްތަ 125,000 ރުފިޔާ ސިލޯނު ގަތީ. ހުޅުދޫ އެއްތާ ވެއްޓިފޭ ކަމަސް ކޮންމެސް ކަމަށް ވެފޭ މައްސަލަ ޖެހިފޭށި. ކެލިބްރޭޓް ކެރާ ސިލޯނު ގިނަ އެއްޗެއް. މި ލޮކްޑައުން ދުވަސްވަރީ އެހެން އެކަން ވޭނެ ގޮތަށް ނެތިވެ އަމިއްލަ އަދި އެހެން ހިޔާގެ ބުނެތެއްވީމަ ހަމަ ޕާސަނަލީ އިން ޕާސަން ހިފަގެން މިތަނުގެ ސްޓާފުން ހިފަގެން އޭތި ކެލިބްރޭޓް ކެރާ ގިނައެއްޗެއް. މިހޭތާން އެކަން ކޮށްފޭށި. ދެން އެދުވަހު ހިއްސަމަ އެ އިންސްޓްރުމެންޓް ނާގެން ކުދިން އަތުން ގަދަކަމުން ނާގެން އެ ވޭނުމުގެ ތެރޭ ވެއްޓި ގޮތަށް ވިޔަތިންނާ ދެން ޖެހޭނެ ކިޔާނެ. ދެން އަޅުގަނޑުމެންނަށް ޖެހޭނެ ބަދަލު ހޯދާ ހިސާބުން ހަމަ ޝަރީއަތު ޖެހޭ ދޭ. އަގުބޮޑު، ވަރަށް އަގުބޮޑު އެއްޗެއްގެ ވާހަކަ ބަލާ ބެލުމުން މި ކެމެރާ ކަހަލަ މި ކަހަލަ ސްޓޭންޑެއް ކީށި އެއްޗަކަށް ވެފޭ. އެކަމަ އެއާގެ އަގުބޮޑު އެއްޗެއް. އެއާގެ ބޭނުން މި ކެރެނީ މި އިން ހަމަކޮށް އިން ޖަހައި އެކަން ކެރާ. ޓޯޓަލް ސްޓޭޝަނަށް ސްކޭ ހަދާށި. މި އިންސްޓްރުމެންޓް އެދުވަހި އެ މަސައްކަތް ކެރާގޭ ކުދިންނަށް ހެރެސް އެޑެ ހުއްޓުވައި. އިންސްޓްރުމެންޓްސް ނާގެން ފަހުން ދެން ބެނިމޭ ދެރަފި. މިކަހަލަ ހަމަ ތީންމޭ ދެން ހިސާބުން ވޭންޑިލޭކީ އެ އަތީ ދެން މަސައްކަތަށް ހިރަސް އެޑި. ތަންކެޑަށް ވަޔަލެންޓް ވެފަ އެ. އައްޑޫ ސިޓީ މޭޔަރ އަބްދުﷲ ސޯދިގް ސޯބެގެ އެ ވާހަކައިން ބޮނޑަ ގޯހަށް ހިނގަގިޔަކަން އެނގިގެ. އެނަކެޑުން ފޭދޫ ރައްޔިތުން ބީޗުން އުފާވެރިކަން ހޯދައި، އުފަލުން ފެޑިފެޑި ތިބިކޮށް ހަމަ އެއާއެއްކޮށް އެވެރިންގެ ހިތް ނިތަނަވަސްކެރާ އެތައް ކަމަކަސް ފެންމަތިވެގެ. އަފިރިން އަމިއްލައަށްވެސް ވަރަށް އުފާވެ، އަފިރިންގެ ކުދިންވެސް ވަރަށް އުފާވެ، މިތަން މި ދިޔަގަނޑަށް ވެރިފައި، އަފިރިން މިތަނި މި ދޮންވެލިގަނޑެ އަފިރިންގެ ކުދިން އާސް އެއްކޮޅަށް ނެތިވެފަ، އަބަދަށް ގޭތެރެ ތިބޭ މީހުން ގޭތެރެ ތިބުމަށް ވަނީ އަފިރިންނަށް މިނިވަންކަމާއެކީ ކުދިން ލާގަން މިތަނި ދިއްބާތިތަކި އުދަގުލަށް ނިލިބި މިތަނި ވޭންޑަނު އަފިރިން ވަރަށް ހިތްފަސޭހަ ކަމަށް މި. ވަނީ މި ފަސްގަނޑު މިތަނުން ނާގަންނަ ހިނގާދި އަފިރިން މިވަރަށް މަސައްކަތް ކެޑަމެ. އެ އަފިރިން އެންމެ ދެރަވެ ކަމަކީ. ވަރަށް ދެރަވެ. ވަރަށް ހިތާމަތައް. މިތަން ނަގަންނަ ވާހަކަ ބަނަތަ. މިތަން ވަރަށް ތައްޔާރަށް. އަފިރިން ލައްކަ ގަދަ އަތުން ނަގަފަ މިތި ފާރަވެ ގޮސް. މި ގައު ނަގަ ނަގައި. އަމިއްލަ މަސައްކަތުން އަފިރިން މިތަން ކެޑެ. ބޮނޑު މިވަރަށް ގަލާއެތަ ތިޔާ. ކެޑަމެ އަފިރިން މިވަރަށް ތާހިރު ކެޑަމެ މިތަން ނަގަފައި މާލެ މީހަކަށް ވަރަށް ބައިވަރަށް ގައު މިތައި ތިބެ ހުށޭ ގައު ނަގައި އަފިރިން އަމިއްލަ އަތުން މަސައްކަތްކޮށް މިތަން މަސައްކަތް. މި އަފިރިން ވަރަށް ދެރަވެ ކަމެއް އަފިރިންގެ ފަސްގަނޑު އަފިރިން މި އަފިރިން ހަމަ މި އަފިރިން ރަށު ފަސްގަނޑު އަފިރިން ކުދި މިތައި މިތިބި ކޮން. އަފިރިންނަށް ނެތް މިނޫން އެހެން ފަސްގަނޑަށް މި ރަށުން ލިބޭކަށް. މި ރަށުން ލިބޭކަށަސް ނެތް އަފިރިންނަށް މި ތަންގަނޑެއް މި އަވަށު މީހުން. އަފިރިން އުފާވެރިވޭ ކަމެއް އަފިރިން އެންމެ ދެރަވެ ކަމަކީ މި އަފިރިން މަސައްކަތް ކެޑަމެ އެވެރި މިތަން ނަގާ ހިނގާ ހަދި. މި ވެގެން ހިނގާއިތާ އެންމެ ރަނގަޅަށް ބެލޭދިޔޭނެ ފޭދޫ މީހުންނަށް. ފޭދޫގެ ނަން މަޝްހޫރު ނަގައިކޭ މީހުންނަށް. ސިޔާސީ ގޮތުނަސް ފުންނާބު އުސް މީހުންނަށް. އައްސަލާމު ޢަލައިކުމް. އައްޑޫ ސިޓީ ފޭދޫ، ހާއްސަކޮށް މަގުއްދޫ ބުރިއެ ޒުވާނުންނާއި އާއްމުކޮށް ގުޅިގެން މުޅި ފޭދޫގެ ހުށޭ ރައްޔިތުން އިސްވެ ފޭދޫ މަގުއްދޫ ބުރިއެ ސަރަހައްދީ މި ހަދަމުން އެ ބީޗު، އަޅުގަނޑުގެ ފުރަގަހުން މި ފެނޭ ބީޗު. މި ބީޗަކީ މި ފޭދޫގެ ރައްޔިތުންނަށް ވަރަށް މުހިއްމު ބީޗަކަށް ކަމަށް ފޭދޫ ރައްޔިތުން ދެކެނީ. ދެން އަސްލު ހަގީގަތީ މިކޯ އަޅުމެންނަށް އަޑައިވެމުން މިޔަނީ މި ބީޗު ފޭދޫ އައްޑޫ ސިޓީ ކައުންސިލުން މި ބީޗު ބާކީންނަށް ވިއްކަލިޔޯ. ދެން އަޅުމެން ބޭނުން މި ބީޗު ވިއްކީ ކެހެނަކަށްތޯ ވިއްކި ލެއް ބަލާ. މި ބީޗު އެލެކަން ވިއްކޭ. އެއީ މި ރައްޔިތުންނާއި ގާތުން ހިދުމަތް ދިނުމުގެ ގޮތުން މިއޮތީ ކައުންސިލްތައް އިންތިހާބު ކޮށްފައި. ކުރިން ކަތީބުން އިންތިހާބު ކޮށްފައި ތިބޭ ހެދީ ކަތީބުން ސަރުކާރުން އަންގުވާ ގޮތަށް ކަންތައް ކެރަނީޔޯ ރައްޔިތުންނާ މަޝްވަރާ ނިކޮށް. އެހެން ކޭފައި ގާނޫނު އަސާސީން މި ރައްޔިތުންނަށް ދިން ބާރަށް މި ރައްޔިތުން އިންތިހާބު ކުރާ ކައުންސިލުން ތިބީ. އެހެންވެ ކައުންސިލުން ކަންކަން މިވަރުގެ ބޮޑެތި ކަންތައްތައް ނިންމާ ކަލެކި ނިންމާ ޖެހޭނެ ރައްޔިތުންނާ މަޝްވަރާ ކޮށްގެން ރައްޔިތުން އެދޭ ގޮތަށް ރައްޔިތުންގެ ވިސްނުމަކީ ކޮބާތޯ ބަލަފައި. އެހެންވެ އެގޮތަށް ނިބަލޭ މި ބީޗު ދޫކޮށްލީ ހެދީވެ އަޅުގަނޑު ހިތާމަ ކެރަން އެގޮތަށް ދޫ ކެޑެފޭނަ. ދެން މިވަގުތަށް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތަށް މިތަން އެހެން ނިދިޔޭ. އެހެންވީމަ ފޭދޫގެ ރައްޔިތުން ހުށުވޭ ރައްޔިތުންނަސް މިތިބީ މިގޮތަށް ކަމަށް އަޅުގަނޑު އަޑަށް ތިބާހަން ހުށުވޭ ފިކުރަކީ މީހުން ވަކި ޕާޓީއެއް ނެތް. އެމްޑީޕީއަސް އަދި ޕީޕީއެމްއަސް އަދި އެހެން ޕާޓީއަކަށް ވެސް. ފޭދޫގެ ހުށުވޭ ރައްޔިތުން ތިބީ އެއްވިސްނުމަކީ މި ބީޗަކީ މީ ތިމާމެންގެ ޒުވާނުން، ތިމާމެންގެ ކުދިން، ތިމާމެންގެ މުސްތަގްބަލަށް ބޭނުން ކެރާނެ ބީޗަށް. ކޮންމެ ރަށަކީ އޮންނަ ޖެހޭ މިކަހަލަ ބީޗަށް. އެހެންވެ ރައްޔިތުން ނުކުމެ ހެދި މި ބީޗު ރައްޔިތުން އަތުން ފޭރި ނިގޮތުން އެ އަޅުގަނޑުގެ އިލްތިމާސަށް. ދެން ފޭދޫ ރައްޔިތުން ވަރަށް ބޮޑަށް އެދޭ މި ބީޗާ އެކީ ހަމަ ފޭދޫގެ ހިއްކި ބިމުން އަދި ރައްޔިތުންނަށް ގޯތި ގެދޮރަސް ލިބުން. އެހެންވީމަ އެކަމަސް މި ސަރުކާރުން އަވަހަށް ނިންމައިދިނުމާއި އަދި މި ބީޗު ރައްޔިތުންގެ ބީޗެއް ގޮތަށް ބާއިދިނުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައިބީ އެބެނީ ކައުންސިލުން ބީޗު ވިއްކާ ހިނގާ އަޑަށް އިވޭ ކަމަށް. އެހެން ފެހެ އައިބީއެސް ހެދީ ތެދަށް. އެހެނަކުން ރައްޔިތުންގެ ބީޗަށް ނިވިއްކޭހެ. އެހެން ނޫނޭ. މީ ރައްޔިތުންގެ ބޮޑު ބީޗެއް. އެންމެ ހިތްހަމަޖެހޭ އައްޑުއަތޮޅުގެ ރައްޔިތުންގެ ބީޗު. އައްޑުއަތޮޅުގެ ކައުންސިލުން ވިއްކާލާ ނިންމިއިރު، މިތިބަހާ ރައްޔިތުންނަށް މިކަން ބުނެ ނުދެވި، މިކަން ކުރީމާ އެއީ މިއަދުގެ ގާނޫނާ ހިލާފު ކަމެއް. އެފެންވަރުގެ ދަށް ނޫސް ބަޔާނެއް އެ ނެރުނީ މިތިބަ އެންމެން ކުށްވެރި ކުރަން ބާއޭ؟ އެ އަޅުގަނޑު ސުވާލެއް. ބަރު ހަތިޔާރާ ހުރިހާ އެއްޗަކާ ހިފައިގެން އަޅުގަނޑުމެން އޮތީ ގާނޫނު އަސާސީގެ މާއްދާ ކިޔާދީފަ. ހަމަ ނުކުމެ އަޅުގަނޑުމެން ތަޅާލާފަ އެކަން ކުރަންވީ. އެކަމަކު ރައްޔިތުންގެ ބީޗެއް ވިއްކާލީ ކާކު ކަން ފޭދޫ ރައްޔިތުންނަށް މިއަދު އެނގެންޖެހޭ. މި އެޑެނި އިލްޒާމްގެ ތެދެދޮގު ރައްޔިތުންނަށް ހާމަކޮށްދޭ ސިޓީ ކައުންސިލް އޮތީ ތައްޔާރަށް. މީނަ ވާހަކަ ފޭދޫ ރައްޔިތަކާގެ އަޑުން އިވެނެ ހިސާބުން ކައުންސިލުން މީޑިއާތަކާއި ބައްދަލުކެޑެ. ވެގެން ހިނގާ ގޮތް މޭޔަރު ވަރަށް ސާފުކޮށް އޮޅުން ފަލުވައިދިން. ހަމަ ރައްޔިތުންނަށް އެންމެނަސް އެނގޭ ހަގީގަތަށް ދީ ރައީސް ޖުމްހޫރިއްޔާގެ ރިޔާސީ ވައުދަށް އައްޑޫގެ ފަތުރުވެރިކަމުގެ މި ސިނާއަތު ފެޅޫ ކެޑުމަށްޓަކައި 9000 އެނދުގެ އެނދު ތަރައްގީ ކެޑުމަށް. ޖުމްލަ 9000. މިކޯ ހިށި ގާތްގަނޑަކަށް މި ގެސްޓް ހައުސްތަކާ އެއްކޮށްލީމަ 1100 ވަރަކަށް އެނދަށް. އެ އަދަދު އަވަހަށް އިތިރިކެޑުމަށްޓަކައި މި ރިސޯޓް ހަދާކަށް މާގިނަ ތަންތަނެއް ނެތް. ދެން މި އެހެންވީމަ ސިޓީ ހޮޓަލާއި މި ގެސްޓް ހައުސް އެއީ މި ބާވަތުގެ ހޮޓާތައް އެޑެގެން އެކަން ވޭ އޮތީ. އެ ސަބަބަށްޓަކައި ފަސް ސަރަހައްދަކުން ސިޓީ ހޮޓާ ތަރައްގީ ކެޑުމަށް އިއުލާން ވެގެން މި މަސައްކަތް ފެށެނީ. އެއްވެސް ހާލަތެއްގަ އެއްވެސް ބާކިންގެ އެއްވެސް ބިމެއް އެއްވެސް ފަރާތަކަށް ވިއްކަފައެއް ނޫން. އިއުލާން ކޮށްގެން މި ޓޫރިޒަމަށް ކަނޑައެޅުނު ސަރަހައްދުން ކުއްލިއަށް ބިން ދޫކުރާ އިއުލާން. އެތަނުގެ ބިން އޮތީ މި ކޮންސެޕްޓް ޑިޒައިން ކޮށްފަ. ޑިޒައިން ހަމަ އެވެސް ބާކިންނަށް ހަވާލުކޮށްގެން ކޮންސެޕްޓް ޑިވެލޮޕް ކެޑުމަށްފަހަ އެތަނުން ކޮންތަންތާކިތޯ ގެސްޓް ހައުސް އެޑާނެ، ސިޓީ ހޮޓަލް އެޑާނެ. ހޮޓަލާއި ގެސްޓް ހައުސް އެޑާ ތަންތަނުގެ ޕްލޮޓްތައް އެކަނި އިއުލާން ކޮށް ބާކިން. އެ އިއުލާން ކެޑެ ޑޮކިއުމެންޓެސް އަދި އެފަރާތުން ކެޑެ ސުވާލުތަކެސް މައުލޫމާތު ސެޝަންއަށް ވަރަށް ގިނަ މީހާ އެނގޭ. އެ މައުލޫމާތު ސެޝަން އާއްމުކޮށް ފެއިން ސެޝަން. މި އަދި ހަމަ އެއްކަމަކަށް ރައްޔިތުންނާއި ބައްދަލުކޮށް އެންމެ ގިނަ ޓައުން ހޯލް މީޓިން ބޭއްވީ މި ބިންތައް ކުއްލިއަށް ދިނުމާއި ގުޅޭ ގޮތުން. ހަމަ ޓައުން ހޯލް މީޓިންއަށް ގޮސް މި ކަންކަން މި ތަންތަން ބޭނުންކެރާނެ، ބިން ބޭނުންކެރާނެ ގޮތާއި މިއެތި ކޭދިރަފައި ކޮންސެޕްޓް ދައްކަފައި ކުލަޖައްސަފައި މީ ޓޫރިޒަމަށް ކަނޑައެޅުނު ބިމާ މި ބިމުގެ ތެރެއިން ވަކި އަދަދަކަށާ ގެސްޓް ހައުސް ދޫކެރަނީ. ވަކި އަދަދެއް. ބާކީ އޮތް ބިން ލޭންޑްސްކޭޕް ކޮށް، ގެސް ހަދުވައި، ބީޗް ހަދުވައި މިކަންކަން ވެސް ކެރާށޭ ސިޓީ ކައުންސިލް. އަދި އެހެން ކަންކަމަށް އެތަނުން އެހެން ސަރވިސްތަކަށް، މިސާލަކަށް މި ރެސްޓޯރެންޓް ހަދާނެ ތަންކެޑެ، ޝޮޕަށް، ޓޫރިސްޓް ޝޮޕް ހަދާނެ ތަންކެޑެ، އިންފޮމޭޝަން ސެންޓަރ ހަދާނެ ތަންކެޑެ، މި ސްޕޯޓްސް ކުޅިވަރު، އިންޑޯ ކުޅިވަރުތައް ތިބޭތަ؟ އެކަހަލަ ކުޅިވަރު ކޮޅުން ތަން. މިކަހަލަ ތަންތަން ހަދާނެ ތަންތަން އެތަނުން ދޫކެރާށޭ. އެހެންވީމަ އެ ވަކިން ގެސްޓް ހައުސް މީހުންނަކަށް ނެތްތާ އެތަންތަން. އެހެން މިޅި ބިން އެއްކޮށް އެއްވެސް ބާކިންނަށް ނިވިއްކަތަ. ދެން ބާކީ އޮތީ ބީޗް. ބީޗް ތަރައްގީ ކެރާކަށް ގެސްޓް ހައުސް އިންނަ ސަރަހައްދުގެ ބީޗް އެއްވެސް ބާކިން އެއްވެސް ހޮޓަލަކަށް އެކްސްކްލޫސިވްކޮށް އެ ބާކިންނަށް މިވެރިންގެ ހޮޓަލާ މި ހޮޓަލާ ދިމާ މިހެން ބައުންޑްރީ ވޯލަށް ރާވެގެން އެ ހޮޓަލް މީހުން ނޫން އެހެން ބާކިން އެތަން ބޭނުން ނިވޭލެކަށް ހެދޭށޭ އެއްވެސް ދުވަހަކު މި ކައުންސިލަކުން އާއްމުކޮށްފައި ނިޔަސް ބެނާށޭ. ކުރިން ދުވަހީ ހަމަ މި ޕްރެސް ބްރީފިން ވެސް އެގޮތަށް ބެނީ. މި އެ ބީޗަކީ އެންމެން ބޭނުން ކެރާ ބީޗް. މި ހޮޓަލުން އަސް ބޭނުން ކެރާފައި ހަމަ އަސް ބޭނުން ކެރާ. އެއީ އަދި ބިކިނީ ބީޗަކަސް ނޫން. އެއީ ގެސްޓް ހައުސް ޒޯނުގެ ބީޗް. އެ ބީޗް ބޭނުން ކެރާ ވަކި އުސޫލުތަކެއް އިންނެ. އާއްމުކޮށް ގޮސް އެ ބޭނުން ކެރާ ގޮތަށް ގޮސް އެހެން ބޭނުން ނިވޭ. ގަވާއިދުތަކާ އުސޫލުތަކާ އެ ސަރަހައްދަށް އޭކަލަ ތިބޭ. އެހެންވެ ކޮންމެ ކަމަކީސް، ކޮންމެ ތާކީސް، ކޮންމެ ފެސިލިޓީގެސް ބޭނުން ކުރާނެ ވަކި އުސޫލުތަކެއް އިންނެ. ދީ ތަންތަން ބަލަހައްޓާ ބާކީސް ތިބޭ. އެހެންވީމަ އެގޮތުން އެއްވެސް ގޮތަކަށް އެތަން ބިން ވަކި ބާކިން، އެ ބީޗް ވަކި ބާކިން ވިއްކަނީ އެއްވެސް ހޮޓަލަކަށް އެއްވެސް ގެސްޓް ހައުސްއަކަށް އެ ބިން ނިވިއްކާށޭ. މިސް ދެތަ އަދި އަދަށް އެތަނުން ބިން ލިބޭ އެއްވެސް ފަރާތަކަށް ނިސް ބެނެ ތިމާމެންގެ ހޮޓަލުގެ ބީޗަށް. މި ސަންޓޭން ކެރާ ޓޫރިސްޓުން ބިކިނީ ހަދަލާއި ގޮސް އެ ރޭސް އެތަން ނިދެތަ، ނިސް ދެ ކަނޑާސް ނިޔަޅަތަ. ޓޫރިސްޓް ބީޗަކަށް ފެ ކަނޑައަޅައްޖެ. މި ކައުންސިލުން ކަނޑައަޅައްޖެ މިތަން ހަދާން ޓޫރިސްޓް ބީޗް. އެހެން ކަނޑައަޅަފައި އެންނެ. ދެން ހޮޓަލް މީހުން އެތާނެ ޓޫރިސްޓުން ސަންޓޭން ކެރާނެ ގޮތަށް ހޯދާނެ އެ ސަރަހައްދުން އެހެން ގޮތަކަށް. އެވެރިންގެ ބިމުގެ އިމުގެ ތެރެއިން ވެސް އެއީ މި އެހެން ކަމަށް. ބީޗް ހެދުނީމަ ވަރަށް އުފާވޭ. ވަރަށް އުފާވޭ. ވަރަށް، ވަރަށް އުފާވޭ މި ބީޗަށް. ހުށަހެދު. އެކޯ އަފިރިން އަސްލު މި ކުރިޔަ ކަމަކީ މިތޭ ކުރިން މި ފަސްގަނޑަށް ހެދިފަ މި ވަރަށް އަކިރި ގިނަކޮށް ވަރަށް ހަޑިކޮށް ތަނަށް އަފިރިން ސާފުކޮށްފަ އަފިރިންގަ ކުދިކުދިންނާއި މުސްކުޅިންނާއި އަންހެނުންނާއި ހުށި އެންމެންނަށް އުފާވެރި މަންޒަރަށް ފެނޭ ކަލަ ރިޔަތިކޮށް މިތަން ބާވަން އަފިރިން މަޤްޞަދަކީ. އެ މަސައްކަތް މިކޮށް ކުރިޔަށް މިއެނީ. އެމަ އަފިރިން މިކޮށް މި ފެނެވުން އެ މަންޒަރު ވަރަށް ހިތްހަމަޖެހޭ މިތޭ ހުށި ރައްޔިތުން ކުރިން މީހަކާ މެންނަށް ކަވަރި ވޭލަކަސް ނިޔަވޭ މި ކުދުކުދަކާ މެންނަށް ފައިވާނަށް ނިލޭ މިތޭ ހިނގޭކަސް ނިޔަވޭ އަކިރަކާ ހެދި އެކަން މިކޮށް އަކިރާ ތެރި ކަހަފޭ މީހުން އިރިންނަ ތަންތޭ ބާފޭ މެހެން އާސްސޭ ވައިޖެހޭ މާހައުލެއްގެ މެހެން މީހުން ތިބީމަ އަފިރިން ވަރަށް ހިތްހަމަޖެހޭ މިކޮށް. މި އަސްލު އަފިރިންގެ މަޤްޞަދަކީ. ހަވީރޭ މިގަޑިއަށް ފިނިޖެހޭނެ ކުދިކުދިންނާގެން އައިސް ވަރަށް ހަމަ އުފާވެރި މަންޒަރަށް، ވަރަށް ބޭނުންވި މަންޒަރަށް. ދެން ވަރަށް އުފާވޭ ދީ ކުދުކުދިން އައިސް މެހެން ދޫކޮށްލައި މެހެން ބަލަގަން މެހެން ތިބޭ ކަލަކީ އަފިރިން ދެން ވަރަށް އުފާވޭ މިކަހަލަ މަންޒަރަށް ފެނުނަމޭ ދީ. މި ފަސްގަނޑަށް ނަގާށޯ މި ވަރަށް ކަޑަ. ނަގާށާ ބުނި މޭ ދެން ވަރަށް ދެރަވޭ. އެ ވަރަށް ކަޑަކަމަށް މި ފަސްގަނޑަށް ނެގުމަކީ ދީ. މި ފަސްގަނޑަށް ނެގިމެ ވަރަށް ދެރަވޭ. ވަރަށް ދެރަވޭ، ވަރަށް ހިތާމައެއްޗިގެ މި އަފިރިންގެ ޒުވާނު އަފިރިންގެ ތަންގަނޑެއް ކުދިން ހަދާ ވަރަށް އުފާ. މި އަފިރިން ޕާޓީއެއްވެގެން ހަދާ ކަމެއް. އަފިރިން އެންމެން އެއްބައިވެގެން އެއްބައިވަންތަ ކަމެއް. އަފިރިން ކެރާ ކަމަށް ކޮއްކޮ ތިބިޔަލެ މިތަން އެރި ނަގާ ވާހަކަ ބުނެ. މި އަފިރިން ވަރަށް ދެރަވޭ. އަފިރިން އެއްގޮތަކަށްވެސް ގަބޫލު ކަމަށް ނޫން ނަގާކަށް. އަފިރިން ވަރަށް ދެކޮޅަ ނަގާ ހެދި. ފޭދޫ ޓުއަރިޒަމް ޒޯން ކަނޑައެޅީ އަދަކީ އިއްޔެކިއެއް ނޫން. 2017 އިން ފެށިގެން މަޝްވަރާ ކެރަމުން އާ ކަމަށް މި. މި މަޝްރޫއަށް ޚިޔާލު ހޯދާ ރަށި ފެންވަރުގެ މީޓިންތައް ބާގެން، އެ މީޓިންތަކީ އެއްވެސް ރައްޔިތަކާ އެކަމަށް އިންކާރު ނިކެރާކަން ޔައުމިއްޔާތަކުން އެނގެއްތެބި. ހަމައެކަނި ރައްޔިތުން އެދެނީ ގެސްޓް ހައުސްއެއް އެއްކޮށް ފޭދޫ ހިއްކި ބިމުން ގެވަޑަސް ދޫކެރަށް ފަށާ. މިދާކެން ދުވެހި އެތަނުން 500 ބިން ދޫކެރާ ކައުންސިލް މީޓިންއަކުން ފާސްކޮށްފައި އޮތީ. އެކަމާ ސެވި. ދެން އެކަމަކީ މެހިސާބުން އުފެދޭ ސުވާލަކީ ބީޗުން އުފާވެރިކަން ހޯދާނެ މިގޮތަށްތޯ ނޫންވީ އެގޮތަށްތޯ؟ ދެކެ އަފިރިންގެ މި ރަށްރަށަކީ ގައުމަތީ ރަށްރަށް. ދެން އާއްމުކޮށް ފުއްޓަރުން ފުދޭވަރަކީ މި ފަރަކަވެރިވީމެ އައިސް އެއްގަމަށާ އެއްކޮށް ރަޅަސް ބިންނަ ތަންތަން. އެހެން އެތަންތަން އަދި ވަރަށް އޮއިދެމޭ ތަންތަނަސް ތިބޭ. އެހެން އެ ސަރަހައްދަށް ބަލައި އެތަނުގެ އޮއިދެމޭ ގޮތާ އެތަނަށް ރަޖާ ގޮތާ ބަލަގެން އެތަނެއް ވެލި ހިފެއްޓޭނެ ގޮތަށް ބީޗަކީ ދޮންވެލި އަރަފަ އޮންނަ ތަން ޓޫރިސްޓުން ގިނައިން ހިނގާ ބީޗްތައް. ދެން އަފިރިންނަށް ހަމައެހެން. ދެން މިކަންތަކީ އަދި އެކި އަފިރިންގެ އެއްވެސް ތާކި ބީޗަށް ނިހަދަތަ. މި ބީޗަށް ހަދާފައޭ ޖެހޭ ބީޗެއް، ބީޗް ޕްރޮފައިލެއް ގިނައިން ބަލާ އެތަނަށް ސޭންޑް ލާފައި ކަންކަން ކެރުމަށްޓަކައި ޖެހޭ އެތަނެއް ސްޓްރަކްޗާ ހަދާފައި ޖެހޭ އީއައިއޭ ހަދައި އެ ހަދާ އެއްޗެއްގެ ސަބަބުން އެތާން އަންނަ ބަދަލު ދިރާސާކޮށް. އެހެންވީމަ އެހެން އެކަން ކެރާއްޖެ. ދެން މި ރަށްރަށި މި ކެރާ ކަމަކީ ބީޗް ހެދުމަށް ނޫން، މި ރަށްރަށި މި ކެރާ ކަމަކީ އަފިރިންގެ ގުދުރަތީ ވަސީލަތް. އަފިރިންނަށް ﷲ ތަޢާލާ ދެއްވި ނިޢުމަތަށް މިހެދުވާ ބޭނުންނިކޮށް އެތާން ކުނިއެއްލެއްލެ އަފިރިން މިތިބީ. ކުނިއެއްލަނީ ސިޓީ ކައުންސިލްއަކުން ނޫން. ކުނިއެއްލަނީ ހަމަ ވަކިވަކި ފަރުދުން ވަކިވަކި ގޭގެން. ކުނި އެއްލޭނެ ތަނާއި އެއްލޭނެ ނިޒާމަށް ހަމަޖައްސަފައި ތިބި ސަރުކާރު. ސިޓީ ކައުންސިލުން އިޢުލާން ކޮށްފައި އިންނޭ މި ކުނި ވެމްކޯގެ ސެޓަޕް ހެދުމަށްފަހު އައްޑޫގެ ދެން ކުނި އުކާނެ ދެ ސަރަހައްދަކަށާ އެއީ އަބުހެރަ އެތެރެ، ރުއްޖެހެރަ އެތެރެ އިންނެ ކުނިކޯށާއި މި ހުޅުދޫ މީދޫ އިންނެ ކުނިކޯށާއި ދެތާށު. އެނޫން ތާކު ކުނި އެޅުމަކީ މަނާ. އެކަމާ ގުޅޭ ގޮތުން އެތި މައުލޫމާތު ފޯރުކޮށްދެރެ ކުނި އެޅުން މަނާ ބޯޑްސް. އެކަމެސް ކުނި އެޅޭ މިހެދުވާ ތިބި. އަފިރިންގެ މި ނަލަ ނަލަ އައްޑޫ އެހެން ކޭފޭ އަފިރި ތިބެ ޕްރޮމޯޓްސް ކެރަމަ. އެހެން ކޭފޭ އަފިރިން ޕްރޮމޯޓް ކެރާ ކަމަކީ ބީޗް ސަރަހައްދަށް ކުނި އެޅޭ މިތިބި. އެތަން ނިކޮ އަފިރިން އެންމެ ވިގެން ސާފް ކެރަނީ ވަރަށް ރަނގަޅަށް ރޫހަ. ސާފް ކޮށްގެން އެތަންތަން ބޭނުން ކެރާ. އެކަމަކީ އެތަންތަން އެގޮތަށް ބޭނުން ކެރާ ކަލަކީ އެނގޭއްޖެ. އެ ބަންޑާރަ ބިމަށް އެ ސަރަހައްދުގެ ހޭޅިފަށުން ގެސް ކެނޑުމާއި ގެސް ބޭނުން ކެނޑުމާއި ތަންތަން ހެދުމާއި އެކަންކަން ކެރާވޭނެ ކައުންސިލްއަށް ވާހަކަ ދެކެވި ހުއްދަ ނާގެ. އެ ބަންޑާރަ ބިމަށް އަދި ރަށެއްގެ ހޭޅިފަށް އާއްމުކޮށް ގޮސް އެހެން ލިޔެގަނޑަށް އެރި އަރައި ހެދުން ނޫން ބޭނުމަކަށް ބޭނުން ކެރާ. ސާފްކޮށް ތާހިރު ކެޑުމަކީ އެއީ އެންމެން ކެރާއްޖެހޭ ކަމެއް. މި އެކަން ކޮށްފައި ދެން އެނޫން ބޭނުމަކަށް ބޭނުން ކެރާފައޭ ޖެހޭ ހުއްދަ ނަގާ. މިސާލަކަށް އެތަނި ބެންޗް ބާނީ، އެތަނި ލައިޓް ޖަހަނީ، އެތަނި މި ކުޑަ ޖަހަނީ، އެތަނި އުނދޯލި ޖަހަނީ. މިކަހަލަ ކަމެއް ކެރާފައި ހުއްދަ ނަގާފައި. ދެން އެއާ އެއްކޮށް ހުއްދަ ނަގާ އޮތް ކަލަކީ އެނގޭ ހެއްތާ؟ ހުއްދައަކާ ބެނާތިކި އެ ބިން ބޭނުން ކެޑުމާ މެދެ ކައުންސިލުން ދެކޭ ގޮތަށް އަހައްޖެ ތި. ތިމާމެން މިތަނި މިވެނި ކަމަށް ކެރާށާ. ދެން އޮތީ އެކަން ކެރާކަލިގެ ދެން ކައުންސިލުން ބެނާށިތާ ތެދިމާލި ތެއޮތީ މާކުރިން މިކަމަށް ކަނޑައެޅިގެން ފެއްޔޯ އެހެންވީމަ ތެނުން އެހެން ތަން ބޭނުން ކެރޭ. ފޭދޫ ރައްޔިތުން ތިބީ ބީޗު އަނބަރައި ދޭގޮތަކަށް ނޫން. އެވެރިންގެ ހުށިހެއި ހިތްހަމަޖެހުމަކާއި އުފާވެރިކަމަށް ގުޅިފައި މި ކޯވެނީ މި ބީޗާއި. ބެނާކަށް ނޭ ގޭނި ތިބެ. މިތާނގަ ހިތުން ކޮންމެ ދުވަހަކީ މެންދިރި 5 ވީމަ އަފިރިން ހިނގާ ލަސްވެގެން މިތަން ނިގީގަ. މި ކެހޭ އުފާވެރި މަންޒަރެއް މި ކުދި ކުދިން މެހެން މި ކޮޅަނަ މެހެން ތެޅި ހަދާކަލެގެ މި ކުދިން މި ވޭ އުފާ ހަމަ އަފިންނަސް ތިބެވޭ. ކުދިންނާއި މުސްކުޅިންނާއި ޒުވާނުން އަފިރިން ވަރަށް ބޭނުން މިތަން އަފިރިންނަށް ލިބުމަށް. އަފިރިންގެ ރަށު ވަރަށް އުފާވޭ ކަމަށް. މީ ހަމަ ހުށިހޭ މީހުން އެންމެން އެކަޑަ މީހުންނާއި މިކަޑަ މީހުންނާއި ރަށު މީހުންނާއި މިރަށު މީހުންނާއި އެންމެން އާސް މިތޭ ދީ ތިބެގެން ވަރަށް އުފާވޭ، ވަރަށް އުފާވޭ. މި ފޭދޫ މީހުން ވަރަށް އުފާވޭ ކަމަށް މިކަމެއް. އެބޭކެ އެއްލެ ހެކިޔަސް އަފިރިން ބޭނުމަނީ. އަފިރިން ހަމަ އެމީހުން ދަމައްޔަސް މި އަފިރިން ދިވެހިރާއްޖޭގަ އަފިރިންގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް އާދޭހާއެކީ މި ވާހަކަ ދަންނަވެ ދިނުން އަފިރިން އެދޭތަ ކުދިން. އަފިރިންނަށް މިތަން ދިނުމަށް މިތަން އަފިރިން އަތުން ބީވެގެން ނިގޮސް. އަފިރިން އަތުން ބީވެގެން. އަފިރިންގެ ރަށު ކައުންސިލަރު އަފިރިން ތިބެ ގޮވަމާ އާދޭސް ކަރަމާ އަފިރިން އަތުން މިތަން ބީވެގެން ނިޔޭ ގޮތަށް ހަދޭ. ގެސްޓް ހައުސް ޑައްވި ތަންތަނަސް މިތަން މަދަން ނުންނުނީ. މިވިންދާ ހަމަ ފޭދޫ ރައްޔިތުން ހަމަ މިހެން އުފާކޮށްލާ. މީގެ ކުރިންވެސް މިތަން އޮތީ. މިތަން ކައުންސިލަރަކަސް އެއްވެސް ބާކީ ނެތް މިތަން ލިބޭނެ. މިކުދިން އާސް މިތަން ރިޔަތިކޮށް ސަބަބުކޮށްގެން މިތަން އެއްތަކަށް ހެދިމޭ މިއެންނަ މިޔާ ފެނިގެން ހިނގަނީ. މި ހުށި ދުވަހަށް މިތަން ކަރަގޯރު އޮޑަވެ ކުނި އޮޑަވެ މިތަން ގެރިގެން މިއޮއް ބޮޑަށް ފަސްގަނޑަށް ގެރިގެން އެބަ ގެކެޅެސް އެއްވެސް ބާކީ ނެތް ނިފެނެ. އެކަމަކު އަދި ދުވަހެއް މިތަން މީހަކާ މެ ކުނި ނަގަވެ ސަބަބުކޮށް ރިޔަތި ކެރެމެ މިތަން މި ފެނިގެން މިއެރިންނަ މި ހިނގަނީ. މި އައްޑޫ އަތޮޅު މަރަދޫ ފޭދޫ ތިބީ ހަމަ ބަނދަރަށް ހަދަވެ ދީ އެއްވެސް ބާކީ ނެތް އެ ވާހަކަ ނިދެކެ މީ ދުވަސް އޮންނަ ހަދަވެ ނިލާއެކަ ރިޔަތިކޮށް. އެކަމަކު އެ ވާހަކަ ނިދެކެ ހަމަ ފޭދޫ މީހުން މިތަން ކަޑަ ހެދި ހެއްލާ މި ވާހަކަ ދައްކާލީ. މީގެ ކުރިނަސް އޮއްތަން މިތަން މީގެ ކުރިން އޮއްލޭ ވެރިން ދިށި އެއްތެންނާނެ. މިތަން ހަމަ ރީތި ކެރިމޭ ވެރިން ބޭނުން. ކާވެނި ހަފްލާ ބޭއްވިޔަސް، އައުޓްޑޯ ފޮޓޯ ޝޫޓެއް ކެރާވިޔަސް، ޕިކްނިކް ދަތުރެއް ކެރާވިޔަސް، އަނގަމަޖާ ކެރާވިޔަސް، އެއްކަލަ ފޭދޫ ފަސްގަނޑާއި އެތަނާއި ގުޅިފައިވޭ ބީޗަށް ވަނީ އެކަށީގެންވޭ އެއްވެސް އެހެން ތާންނެއް. ބީޗް ހެދުމުން ވަރަށް އުފާވޭ. ވަރަށް އުފާވޭ. ވަރަށް ވަރަށް އުފާވޭ މި ބީޗަށް. މީ ފޭދޫ ރައްޔިތުންގެ އުއްމީދާއި އަޑަށް ކަމުގައި ވިޔަސް، މި އުފާވެރި ބީޗާ މެދު ދެވަނަ ވިސްނުމަކަށް އެއްޖެހޭ ސަބަބުތަކަކަސް ދެބޯ. ބިމާބެހޭ ގާނޫނު ވަރަށް ސާފުކޮށް، ދިރިވޭނުމަށް ދޫކިރާ ބިން ދޫކެޑުމުގެ އުސޫލާއި ދޫކިރާ ބިމަށް ހަވާލުވެ މީހާ އަމަލު ކިރާޖެހޭ ގޮތެއް އޮވޭ. ދިރިވޭނުން ނޫން ބޭނުމަށް ދޫކިރާޖެހޭ ބިން ދޫކެޑުމުގެ އުސޫލާއި އެ ބިން ބޭނުން ކިރާނެ ގޮތެއް އޮވޭ. ރަށުގެ ބީޗަށް ހޭޅިފަށުގެ އޮންނަޖެހޭ މިންވަރު 20 މީޓަރުގެ އީޒެޑް އެންވަޔަރަންމަންޓް ޒޯނަށް އޮންނަޖެހޭ އެތަނުން އެތެރެ އަމަލު ކިރާވީ ގޮތަސް އެބަ އޮވޭ. ދެން މި ހުށަހެޅި ކަމަކީ ދިވެހިރާއްޖޭގެ ގާނޫނާއި ގަވާއިދުތަކާ އުސޫލުތަކުގެ ތެރޭ ލިޔެފައި ވާ. މި ރައްޔިތުން އާންމުކޮށް އިހު ޒަމާނުއްސުރެންނަސް ރާއްޖޭގެ އެއްވެސް ތާކި ރައްޔިތަކު ގޮއްސެ އެމީހަކާ ވޭނޑެއްދެރަކޮ ބިން ފިޔަވައި ތާކި ކަމެއް ކިރާފައި ރަށު އޮފީހުން ކަތީބުގެ އަތޮޅުވެރިޔާގެ ހުއްދަ ނިނަގެ ނިކެއްތާ އެއްވެސް ކަމެއް. މީގެ ކުރިން ޒަމާނަކިސް ނިކެރާށި. ހޮޅުއަށަށް ހެދިޔަސް، ހޮޅުއަށި އެޑާށަސް ގޮސް ރައްޔަށް ނިކުންނެ ކައިކިސް އެކަމަށް ރައްޔިތުންގެ އޮންނަ ކޮމިޓީން ނިންމައި ގޮސް އެކަން ކިރަނީ. އެހެންވީމެ، އަދި ރައްޔިތުން ވަކި ކަމަކަށް ބޭނުންވެގެންފޭ އެކަމަކާއިގެން އާއްސޭރު ރައްޔިތުންގެ އިންތިހާބީ ކައުންސިލް އޮފޭ ކައުންސިލަކާ ވާހަކަ ދައްކާ. އަދި ވާހަކަ ނިދައްކައި ތިމާ ހަމަ ގަދަ ބާރުން ތިމާ ކެރާއްޖެ ބޭނުންވޭ ކަމަށް ވޭށެ. އެގޮތަށް ހެދިމޭ ވޭލީކީ މުޅި ރައްޔިތުންގެ ތެރޭ މަސްލަހަތު ގެއްލި މައްސަލަ ޖެހޭ. އެ ރައްޔިތުން ވަކި ކަމަކަށް ބޭނުންވޭ ކަމަށް ކޮށްދޭ. މިސާލަކަށް ފޭދޫ މިވަގުތު ވެސް ތިބޭ ފޭދޫ ސަރުކާރުން އެޅާ ސްވިމިން ޓްރެކަށް ވެޑެ އެ މަސައްކަތް ކެރަން. އެ ސަރަހައްދު އެހެން ކަމަކަށް ބޭނުން ކެރާ ޕްލޭން ވެފަ އޮތްކަމުގެ އޮތީ. އެހެންވިޔަސް މިވަގުތު އެތަނީ އެކަން ކެރާ ސަބަބަކީ ސްވިމިން ޓްރެކާ އެޑައި އޭގެ ބޭނުން ކެރާ ތިބެއްޖެ. ސްވިމިން ޓްރެކް އެޑައި ލޯކަލް ބީޗު ހެދުމަށްޓަކައި އީއައިއޭ ހަދާ ބާކިން ހަވާލުކޮށް. ހަމައެކަނި ޓޫރިޒަމް ޒޯންތަކުގެ އީއައިއޭ ހަދައި ބީޗް ހަދާކަށް ނޫން ކައުންސިލުން މަސައްކަތް ކުރަނީ. މި ދިވެހިން ލޯކަލް ރައްޔިތުން ބޭނުން ކެރާ ޓޫރިޒަމް ގެސްޓް ހައުސް ސަރަހައްދު ނޫން ސަރަހައްދުތަކީ އީއައިއޭ ތިބެ ހަދައި ބީޗް ހަދާ ތިބެ މަސައްކަތް ކުރަނީ. އެގޮތުން ތިން ސަރަހައްދަށް ތިބެ ކަނޑައެޅިގެން މިކަލަސް މިވަގުތެސް އޮމްނި ސޮލިއުޝަނުން އީއައިއޭ ހަދަމުން ތިބޭތަ. އެއީ ސްވިމިން ޓްރެކް އެޑާވިޔަސް އެ ސަރަހައްދަސް ކަންނައްޖެ ތެރެވީމެ. މި އަދި ބީޗަށް ދޮންވެލި އެޑައި ބީޗް ނާލަސް ކިރައްޖެ. އެހެންވީމެ އެކަހަލަ ބަދަލެއް ގިނައެދީ އީއައިއޭ ނިހަދައި ސްވިމިން ޓްރެކާ އެޑެނީ މިކޮ އެޑާތަނީ ވީމެ އެތަނީ އެޑެނީ. އެހެން ފަހުން އަދި އެއާ އޮންނަވޭ އެހެން ލޮކޭޝަނަކަށް ޖެހިގެން އޭގެ ހުޅަނގަ ދެކުނަށް އޮތް ސަރަހައްދަށް ބަދަލު ކެރާށި ކެރާގެ މި އެ ސަރަހައްދު ބީޗު ހަދާށި. ހަދާ ޕްލޭނަސް ވެވި އަދި އީއައިއޭ ހަދަމުން. އެހެންވެ މިކަހަލަ ކަންކަން ކެރާކައިކީ ހަމަ ތި ފާހަގަކުރި ގޮތަށް ރައްޔިތުންގެ ކަންބޮޑުވުން އޮތީފަ އެ ވާހަކަ ހިއްސާ ކިރަނީ. މިސާލަކަށް ތި މަސައްކަތް ކިރާ ފަރާތްތަކުންނަސް މި ކަންބޮޑުވުން ކައުންސިލުން އިއުލާންސް ކޮށްލި ނިއުސް ކޮންފަރެންސް ބާވި. މިހިތާކަށް މި ކައުންސިލަކާ ހަމަ އެއްވެސް ފަރާތަކުން އަސް ވާހަކަ ދެއްކިފައިސް ނެތް. ތިމާ މިތަން ބޭނުން ކިރަމުން އައިނީ މިތަން ބޭނުން ކިރުމާ މެދު މަޝްވަރާސް ބޭނުން. އެހެން އެދިފައިސް. އެކަމް މި ކައުންސިލުން ހަމަ އެކަން އެތަން މަސައްކަތް ކިރާތީވެ، ފޭދޫ އަވަށު އޮފީހުގެ އިސްވެރިންނާއި، ފޭދޫގެ ކައުންސިލަރ ވެސް އެ ފަރާތްތަކާ ވަރަށް ވާހަކަ ދައްކަފި. އެ ފަރާތްތަކުން އެ މަސައްކަތް ކިރާތީވެސް އަންގަވަފި މިތަނަކީ މި ފަތުރުވެރިކަމަށް ކަނޑައެޅިފައި ތާކާ މިތަން މަސައްކަތަށް ކޮންޓްރެކްޓަރަށް ކޮންސްޓްރަކްޝަން ދުވަސްވަރީ އެ މަސައްކަތް ހަވާލު ކެޑުމަށްފަހު އެތަން ނިމޭތިކޮށް އެއްވެސް ބާކިން ބޭނުން ނިކިރާ ގޮތަށް. އެހެންވީމަ އެއީއަކީ ބާކިންނަށް ބިން ވިއްކަނީ. ބިން ހަވާލު ކެރަނީ އެތަނަކީ މިކޮ ހަނަފަސްކޮށް ސަހަރާ ގޮތްތައް. އެތަނި ބިން ހަވާލު ކެރަނީ އެތަނި ގެސް ޖަހައި، ރުއް ޖަހައި، އެތަން މަގަށް ހަދައި، އެތަނި ހޮޅިވަޑިލާއި، ފާހާނާ ހޮޅި އެޑައި، ނަރުދަމާ، މި، އަނެއް، ފެން ހޮޅި އެޑައި، ކަރަންޓު އެޑައި، އިންޓަނެޓާ އެތިލާ، މިކަހަލަ އެތައް ކަމެއް ކެރައްތެއްޖެ. އެ ބޭނުމަށްޓަކައި އެ ސަރަހައްދު އެއޮތީ މި ސަވާލީ މާ ދިގިހެރަ އެ ކަންމަތީ ހަމަ އޭގެ އެ ހިސާބުން ފެށިގެން އިނައްކެޑަށް ގޮސް ގަމި ބްރިޖާ ޖެހޭ އެތިކޮށް އެ ސަރަހައްދުން ހަމަ ބީޗް ހަދާން ނިލާހިކު ނަލަ ތަންތަން ހެދި ބިހެން ތަންތަން. މިކަމަށް ކަނޑައެޅި ހެދި ވާހަކަ ދެކެނީ މިތަން ބޭނުން ކިރަން މިއޮތީ މިކަމަށާ. މިތަން ގެސްޓް ހައުސް އާސް. ގެސްޓް ހައުސްތަކުގެ ބޭނުން ފެށި. މި ހުށީ ރައްޔިތުންނަށް ހަމަ ގޮސް އެތަން ދިޔަގަނޑި އަނާވެރި. އެތަނުގެ ބޭނުންކޮށް، ބީޗަސް ބޭނުންކޮށް އެހެން ހެދޭ. އެކަމަކީ އެކަދަކީ އެތަނެއް އަމިއްލައަށް ގޮއްސޭ ހަޓު ޖަހައި، އަމިއްލައަށް ގޮސް އިނދޯލިޔަސް އެކަމަށް ނިޔަށްވޭށި. މިތަނަކީ ވަކި ބޭނުމަކާ ހަދާ ތަނެއް ވީމަ، ވަކި ކަހަލަ ކޮންސެޕްޓެއްގެ ތެރެއިން ތަރައްގީވޭ ތަން ވީމަ، އެތާ އަމިއްލަ މީހުން ގޮސް ބާއްތެތި ބާކަށް ނޫން ހަދަނީ. އެތަން ތައްޔާރުކޮށް ކެރާ ހިނގަނީ. އެތަން ތައްޔާރު ކެރުމަށްޓަކައި ބާކިންނަށް ހަވާލު ކެރާ ހިނގަނީ. އެއްގޮތަކަށް ވެސް މިވަގުތަށް އެތަނި ކެރާ މަސައްކަތް ހުއްޓަލަން ބެނާ ވާހަކައަކީ އެތަން އޮތް ކޮންސެޕްޓަކަށް ނޫނާ އެ މަސައްކަތް ހިށީކީ. އަދި އެ ކޮންސެޕްޓަށް ބާކިންނާ އެ މަސައްކަތް ކެރާ ހަވާލުކޮށްފައި އޮތީ ގާތްގަނޑަކަށް ތިން ހަތަރެއްތަކަށް މިލިއަން ރުފިޔާ، 3 މިލިއަން ރުފިޔާ ވަނީ ބޮނޑަށް ޕްރޮޖެކްޓް އޮވެ ހަވާލުވެފަ. އައްޑޫ ސިޓީ ގެސްޓް ހައުސް ވިޔަފާރި ތަރައްގީ ކެޑުމަށް ކެރާ މަސައްކަތު އިތުރުން މަރަދޫ ފޭދޫ ފިޔަވައި، އައްޑޫގެ މީހުން ދިރިވޭނޑޭ ކޮންމެ އަވަށަކީ ޓޫރިޒަމް ޒޯނަށް ތަރައްގީ ކެރާ ރާވައި އެކަމުގެ ފަންޑަސް އޮތީ ލިބި ނިމިފަ. ފޭދޫއަކީ 40އަކަށް ހެކްޓަރުގެ ބޮނޑަށް ބިމަށް ރައީސް ޔާމީނުގެ ވެރިކަމެއް ހިއްކަފައިވޭތާ. އޭގެއިތުރުން އެއްކެމި 3 ހެކްޓަރަށް ޓޫރިޒަމް ޒޯނަށް ނަގަފައިވެނީ. ކޮންމެތާކަށް ބާކިން ދަތިރެކެޑަސް އެއާޕޯޓާއި ކަވަރިން އެކޮމޮޑޭޝަން ހަމަޖެހޭތޯ ބަލަތަ. އެހެންވެ ސަބަބާ ހެދި ފޭދޫ ފަސްގަނޑަށް ފަތުރުވެރިކަމަށް އެހެޔޮ މުހިއްމުވެފައި އޮތީ. ސަބަބުތައް ކިތަންމެ ގިނަހަސް ރަށި ރައްޔިތުން ހިންނިއެދޭ ތަރައްގީއަށް އެރަށަކަށް ނިގިނެވޭ. އެހެން ބަލާކޮށް ފަންޑު ލިބި، ފޭދޫއެއް ހަދާން ނިންމަފައިވޭ ޓޫރިޒަމް ޒޯންގެ އަޑަށް ފަނޑަވެ، ގަދަ ކަނޑި މިޖެހޭ ވައްޔެއް އޮއްޔެއްޔަކީ ބެހިގެން އެހެން މަންޒިލަކަށް އުޔާ ނިލައްގާތިކޮށް، ފޭދޫ ފަސްގަނޑާ މެދު ރައްޔިތުން ފުން ވިސްނުމަކަށް ގެއުން ރަނގަޅަށް. ފަސްގަނޑުން މިކޯ ލިބޭ އުފާ ހިތާމަ ރިޑި މަޑަކޮށްލައި، ދާއިމީ އުފާ އެތަނުން ހޯދާ އަޒުމް ކަނޑައަޅައްވި.